ป๊าด ทุกคน มื้อเช้านี้ห้องธิดาลาวล็อก นบส่ำใดก็เปิดประตูบ่ได้ ต้องได้ใช้วิชาโจร สิทธิ์พีเค งัดประตูหน้าต่าง หรือว่างัดประตูป่องเยี่ยม และก็ให้ธิดาลาวปีนเข้าไปไขทางด้านใน มันจึงไขออกมาได้ เหตุการณ์จะเป็นแนวใด จะพาท่านผู้ชมไปชมภาพบรรยากาศสด ทักทายสบายดี FC แฟนคลับ พบพ้อกันอีกแล้วช่วงสายๆ บ่ายๆ มื้อนี้มีเรื่องราวของน้องธิดาลาวเต็มอะยะ จบคลิปนี้ยังมีอีกคลิปใหม่ติ๊กๆ เพราะว่ามื้อนี้เป็นวันปิดฤดูกาลของเพชรลำเพลินอยู่ทางร้อยเอ็ด คันกรณีว่าบ่มีอีหยังผิดพลาด ถ้าหากว่าพายุบ่เข้า กะคงจะม่วนจะมัน จะบันเทิงล่ะสิ แต่ว่าทางบ้านเจเบาลาว เบิ่งอีกคลิป เบิ่งเอา เบิ่งเอา เห็นเม็ดฝนบ่ ตกป๊อปแป๊บ ป๊อปแป๊บ ป๊อปแป๊บ หมดมื้อเลยนะ เดี๋ยวนี้ว่าสิไปเอาปลาน้อยมาหมกมาเม็กกับฝนตกบ่เซา แต่ก็สิแข่งฝนไปละทุกคน ฝนตกแบบนี้ น้ำอยู่ทางนามันสิไหลลงน้ำห้วยใหญ่ ปลาน้อยมันสิขึ้นจากห้วยใหญ่เข้าหาท่งนา มื้อวานนี้พวกเฮาไปเซอร์เวย์เบิ่งแล้วเห็น เจอปลาดุกส่ำนี่ เจอปลาค่อส่ำนี่ บ่ทันเอามีดเอาพร้าไปฟันเอา มื้อนี้สิเอาแหเอามอง เอาอันน่ะ มีหยังก็ไป เอาสวิงไป เอาปลาน้อยมาหมก เดี๋ยวจบคลิปนี้สิไปก็แล้วกัน ท่านผู้ชมเอ้ย เรื่องราวมันเป็นแนวใด มื้อเช้านี้พวกเฮาก็คิดว่าน้องธิดาลาวกับเอื้อยไอ้พากันนบกันไว้ประตูบานใหญ่ แล้วก็คิดว่ามันไขได้ซั่นดอก เพราะว่าเห็นคลิปต่อไปก็คือน้องธิดาลาวไปโรงเรียน ย่างไปโรงเรียนแบบโก้ๆ เลย แต่ว่าไปเบิ่งเพจของสิทธิ์พีเค ทุกคนเอ้ย คือธิดาลาวกับเอื้อยไอ้บ่สามารถเปิดประตูได้ หาวิธีแก้ไข วันนี้หาวิธีแก้ไข สิทธิ์พีเคใช้บันไดไปปีนเข้าหน้าต่าง หน้าต่างล็อกอยู่ได๋ แต่ก็ไปงัดไปแงะ งัดไปงัดมา แกะไปแกะมา ได้เสย ปลดล็อกได้ แต่สิทธิ์พีเคนี่ ผู้ใหญ่โตใหญ่ จะปีนเข้าป่องเยี่ยมมันบ่ได้ ปีนเข้าหน้าต่างบ่ได้ เลยใช้วิธีนี้ ให้น้องธิดาลาวซั่นตั๊ว อ้อมมาทางด้านหลัง ก็ยังบ่ทันเก็บมัดจัดแจงเทื่อดอก มันยังมีเครื่องของที่ก่อสร้างเต็มอยู่ ไม้ เหล็กตะปงเหล็กตะปู ก็ค่อยย่างมาปีนขึ้นไปไขปลดล็อก จึงจะได้แต่งตนแต่งโต จึงจะได้เปลี่ยนชุดไปโรงเรียน จึงจะได้อาบน้ำ ทุกคนเอ้ย โอ้ยเนาะ สรุปรวมแล้วต้องมีคนล็อก สิทธิ์พีเคเบิ่งแล้วว่าต้องแม่นธิดาลาวเป็นผู้ล็อกเอง แล้วก็หลังจากเปิดได้แล้วก็มีการลองเบิ่ง เอ้า ลองเบิ่งแล้วก็น่าอัด แล้วมันสิไขได้บ่ หรือมันสิล็อกเอง สรุปรวมแล้วก็ไขได้คือเก่า เป็นนำคนล็อกนั่นละ ท่านผู้ชมเอ้ยเนาะ รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้สาก่อน ขออนุญาตเด้อ สิทธิ์พีเค ขอยืมคลิปเจ้ามาลงจักเล็กจักน้อยแหน่ ให้ทุกคนไปเบิ่งแล้วจั่งมาพ้อกันในช่วงต่อไป เรียบร้อยครับ เปิดประตูได้ เปิดหน้าต่างแล้วบัด งัดหน้าต่างไปเลย โอ้ย แอร์ว่าท่านปิดอยู่ มานี่ เฮ้ย หนูบอกเลยนะ หนูนั่นละ ผู้ใดบอกมันล็อก ระวังเหยียบตะปู กี่โมงแล้ว ไป ตอนนี้ จะเปิดห้องครับ จะเปิดหน้าต่างเอา งัดหน้าต่าง ดีหน้าต่างมันบ่แข็ง มันเป็นอันพลาสติก ก็เลยดันหม่องล็อกมันได้ครับ ดันหม่องล็อกมันได้ก็เลยเปิดได้ ฉันบ่ได้ไปโรงเรียน อีหลอย ข้อยนี่เป็นซุแนว ได้เป็นฮอดโจรเว้ย เฮ้ย เป็นไงวะ อ้าว มันไม่ได้ล็อกเหรอคะ ล็อกสิ อ้าว งัดออก ป๊าด โจรที่แท้จริงอยู่นี่ เป็นไง ขอถามความรู้สึกหน่อยครับ จ้ะ เป็นทุ่มเทบ่ ทุ่มเทบ่ในการถ่ายคลิปนี่ เอาบันไดมาถ่ายทางหน้าต่างอะ ผมเนี่ย ที่จะไปโรงเรียนบ่นี่คิดว่า ไป ฮะ ไปค่ะ ไปเฮ็ดหยัง หรือว่าบ่ไป ก็ดีเด้ ไปได้ หนูไม่ไปไม่ได้ ลองบิดใหม่ดิ อันมันพังหรือเปล่านั่น ลูกบิดนั่น มันล็อกได้อีกหรือเปล่า มันกุญแจมันถอดไม่ออก มันต้อง มันต้องล็อกก่อนหรือเปล่า เอ้ย มันก็ถอดได้นี่ ทำไมถอดไม่ได้ หมุน หมุนหาล็อกมัน มันจะมีล็อกถอดอยู่ นั่งยองๆ อยู่ที่โต๊ะ เอาให้ยายหรือยังลูกหนึ่งน่ะ อ๋อ มันเปิดจากข้างในไม่ได้ แสดงว่ามันต้องเอาออกมาทำใหม่ มันต้องรื้อออกมาทำใหม่ พี่ฝ้ายเปิดให้หน่อย คักบ่บาด แล้วก็มีแต่อันทางนอก เปิดให้หน่อยค่ะ เขามีแต่ทางนอก อยากเปิดให้ทางใน อันนี้ให้ทางใน โอ้ เขามีทั้งในเปิดให้ทางนอก อันนี้ทางนอกเปิดให้ทางใน ชิปี้คะ ชิปี้กลับอุบลวันไหนคะ ไม่ได้กลับอุบล กลับชลบุรี กลับชลบุรีวันไหนคะ วันที่ 28 แล้วมาวันไหนคะ วันที่เท่าไหร่ ต้องมาดู วันที่ ไม่รู้ ไม่รู้ ลองดูใหม่นะ ทำไม ได้แล้ว ถามให้หยัง ได้แล้ว หนูก็ไม่รู้เลย อ๋อ นี่ก็ให้โลด เดี๋ยวบ่ให้เด้อ ซ้ำเนี่ย ไปทันโรงเรียนมาเนาะ มื้อนี้ เที่ยง เจเลย ศรีสะเกษกี่โมงวะ น้องไปโรงเรียน 10 โมงครึ่งค่ะ 9 โมงครึ่ง 10 โมงครึ่ง แล้วแต่ค่ะ เอาไปอาบน้ำเลย ตอนนี้มัน 7 โมงแล้ว เดี๋ยวมันจะไม่ทันรถ จองตั๋วหรือยัง คันมักตั๋วไปให้ไป ไหนโทรศัพท์เดี๋ยวอยู่นี่ก็คือ มีถ่านบ่ล่ะโทรศัพท์ โอ้ นาฬิกาปลุกก็ไม่เคยปิดให้ ใส่ชุดหยังเจลอยมัน ผ้ารัดค่ะ เกิบนี่สิเอาบ่ นี่นะ ทุกคนเนาะ ไผจะไปคิดไปฝันว่ามันจะเป็นแบบนี้ คือข้อยก็เคยเป็นนะ คือเรื่องขี้หลงขี้ลืมนี่ ตอนสมัยอยู่ ม. บ่แม่น ม. นะ อยู่ปี 1 ปี 2 นี่แหละ กะแจพวงหนึ่งนี่มีประมาณหกเจ็ดดอกลูกหั้นนะ หกเจ็ดขอ เอิ้นว่าขอ หกเจ็ดลูก เป็นพวงอยู่ มีทั้งกุญแจรถมอไซค์ มีทั้งกุญแจเข้าห้องแถว แต่กี้เช่าห้องแถวอยู่นี่ เช่าห้องพักอยู่ บ่เห็น แต่ความจริงแล้วมันใส่กระเป๋าเป้หลังไปโรงเรียนทุกมื้อนี่แหละ แต่ว่ามันบ่ได้อยู่กระเป๋าใหญ่ มันมีกระเป๋าน้อยๆ เป็นลืบน้อยๆ อยู่ในกระเป๋าหั้นนะ หม่องเฮาเสื่องเงินเสื่องคำซั้นดอก เป็น 3 เดือนจึงจะเห็น อ้าว 3 เดือน มาค้นอนามัยกระเป๋า ไปเห็นกุญแจอยู่หั่น โอ้ย เฮาละไปเสียเงินเป็นแสนสองแสน ไปเปลี่ยนกะแจใหม่ ผลสุดท้ายกะแจก็อยู่ในกระเป๋านั่นละ ท่านผู้ชมเอ้ย โอ้ย ความขี้หลงขี้ลืมตอนสมัยนั้นขี้ลืมง่ายง่าย บัดทุกมื้อนี่บ่ได้ลืมหยังเด้ บ่ลืมหยังจักดีเลยทุกคนเลย FC แฟนคลับเนาะ เอา อันนี้ก็มาเล่าสู่ทุกคนฟังก็แล้วกัน คนเฮาน่ะ มันมีจังหวะชีวิต มันมีจังหวะบางครั้งบางคราวก็เป็นแบบซี้คือกันได้ทุกคนเลย มีบางคนก็เป็นแบบนี้คือกันแหละเนาะ ก็เอามาฝากเอามาต้อนกัน เรื่องเป็นตาหัว เป็นตาหัว นางเอกลอยของพวกเฮาสร้างปรากฏการณ์ได้ห้องใหม่มาก็สร้างวีรกรรมแล้ว จนได้ไปม้างหน้าต่างเข้าพุ้นเด้ ยังดีศิษย์พี่เคเก่ง คันบ่ซั้นละแม่นได้ทุบประตูทางหน้า จะเสียหายหนักหน่วงกว่าเก่า ก็ขอให้ทุกคนกดไลค์กดแชร์ก็แล้วกัน ไผอยากฝากคำตำหนิติชม ฝากความคิดเห็นหาธิดาลาวก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน ฮีบสิไปเอาปลากันเด้อ สบายดี